아, 예, 맞는 것 같습니다. 예, 예. 맞습니다. 예, 선생님. 예. 이번 정거장은 괴정 자유 아파트입니다. 다음 괴정 산입 아파트입니다. 안전하고 편리한 부산 시내버스, 본인 연령에 맞는 교통카드를 사용하여 더욱 편리하게 이용하시기 바랍니다. 이번 정거장은 괴정 산입 아파트입니다. 다음 사하역입니다. 졌어. 내 지금 가고 있다. 이때다. 이거 있으라, 딴 데 가지 말고. 그럼 지켜줄게. 지금 올라간다. 빨리 끝난다. 알았지? 그럼 기다려라. 이번 정거장은 사하역입니다. 다음 당리중학교입니다. 이번 정거장은 당리중학교입니다. 다음 사하구청 당리역입니다. 똑같은 얘기하고 내가 1층이 어디? 예, 1층 바로 예, 감사합니다. 하차입니다.